ఫ్రెండ్స్, ఎయిర్ ఫోర్స్లోని అతి కాస్ట్లీయెస్ట్ ప్లేన్ ఏంటో మీకు తెలుసా? దాని పేరు ఏంటంటే ఫైటర్ జెట్ F-35. అండ్ ఇంకొక ఫ్యాక్ట్ ఏంటంటే ఇందులో ఉండే పైలట్ హెల్మెట్ వర్త్ ఏంటో తెలుసా? 3 crores అండి. హెల్మెట్ వర్తే 3 crores. ఇంకా మీరు ప్లేన్ కాస్ట్ ఎంతనో ఎస్టిమేట్ చేసుకోండి. కొన్ని వెబ్సైట్స్ ఎస్టిమేషన్ ప్రకారం ఏంటంటే 700 to 900 crores ఇండియన్ రూపీస్లో. ఫ్యాక్ట్ బాగుందా? అయితే మా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ని కూడా క్లిక్